వంశాఖ్యము. శనైశ్చర ఉవాచ భగవన్ దేవదేవేశ కృపయా త్వం జగత్ప్రభో వంశాఖ్యం కవచం బ్రూహి మహ్యం శిష్యాయతే అనగా యస్య ప్రభావాద్ దేవేశ వంశో వృద్ధిర్హి జాయతే. సూర్య ఉవాచ శృణుపుత్ర ప్రవక్ష్యామి వంశాఖ్యం కవచం శుభం సంతాన వృద్ధిర్యత్పాఠాత్ గర్భరక్షా సదా నృణాం వంద్యాపి లభతే పుత్రం కాకవంద్యా సుతైర్యుతా మృతవత్సా సపుత్రా స్యాత్ స్రవద్గర్భా స్థిరప్రజా అపుష్పా పుష్పిణీ యస్య ధారణా చ సుఖప్రసూః కన్యా ప్రజాపుత్రిణీ స్యాదేతత్ స్తోత్ర ప్రభావతః భూత ప్రేతాదిజా బాధా యా బాధా కలిదోషజా గ్రహ బాధా దేవ బాధా బాధా శత్రుకృతా చయా భస్మీభవంతి సర్వాస్తాః కవచస్య ప్రభావతః సర్వే రోగాః వినశ్యంతి సర్వే బాలగ్రహాశ్చ యే. అత కవచం పూర్వే రక్షతు వారాహి చాగ్నేయామంబికా స్వయం దక్షిణే చండికా రక్షేత్ నైరుత్యాం శవవాహిని వారాహి పశ్చిమే రక్షేద్వాయవ్యాం చ మహేశ్వరీ ఉత్తరే వైష్ణవీ రక్షేత్ ఐశాన్యాం సింహవాహిని ఊర్ధ్వం తు శారదా రక్షేదధో రక్షతు పార్వతీ శాకంబరీ శిరో రక్షేన్ముఖం రక్షతు భైరవీ కంఠం రక్షతు చాముండా హృదయం రక్షతాచ్చివ ఈశానీ చ భుజౌ రక్షేత్ కుక్షిం నాభిం చ కాళికా అపర్ణా హృదరం రక్షేత్ కటిం బస్తిం శివప్రియా ఊరు రక్షతు కౌమారీ జయా జానుద్వయం తదా గుల్ఫౌ పాదౌ సదా రక్షేత్ బ్రహ్మాణి పరమేశ్వరీ సర్వాంగాని సదా రక్షేత్ దుర్గా దుర్గార్తినాశిని. నమో దేవ్యై మహాదేవ్యై దుర్గాయై సతతం నమః. పుత్ర సౌఖ్యం దేహి దేహి గర్భరక్షాం కురుష్వ నః. మూలమంత్రః ఓం హ్రీం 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 శ్రీం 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 ఐం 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 మహాకాళీ మహాలక్ష్మీ మహాసరస్వతీ రూపాయై నవకోటి మూర్త్యై దుర్గాయై నమః. ఓం హ్రీం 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 దుర్గార్తినాశిని సంతాన సౌఖ్యం దేహి దేహి వంద్యత్వం మృతవత్సత్వం చ హర హర గర్భరక్షాం కురు కురు సకలాం బాధాకులజాం బాహ్యజాం కృతాం అకృతాం చ నాశయ నాశయ సర్వగాత్రాణి రక్ష రక్ష గర్భం పోషయ పోషయ సర్వోపద్రవం శోషయ శోషయ స్వాహా. ఫలశ్రుతి అనేన కవచేనాంగం సప్తవారాభిమంత్రితం ఋతుస్నాత జలం పీత్వా భవేత్ గర్భవతీ ధ్రువం గర్భపాత భయే పీత్వా దృఢగర్భా ప్రజాయతే. అనేన కవచేనాద మార్జితాయాని సాగమే
सर्वबाधा विनिर्मुक्ता गर्भिणी स्यान्न संशयः अनेन कवचेनेह ग्रन्थितं रक्तो दोरकम् कटिदेशे धारयन्ति सुपुत्रसुखभागिनी असूतपुत्रमिन्द्राणां जयन्तं यत्प्रभावतः गुरूपदिष्टं वंशाख्यं कवचं तदिदं सदा गुह्यतरं चेदं न प्रकाश्यं हि सर्वतः धारणात् पठनादस्य वंशच्छेदो न जायते इति वंशवृद्धिकरं दुर्गा कवचम्।